ตังเก๊า บางเตื้อเปิ้นลุกเจ๊ามา ยอดอ่อนๆ โดนน้ำเหมยนี่งามๆ เมาะๆ มีบ่ตันเปิ้น เปิ้นเอาไปหมด เปื้อเฮาจะออกมา เปื้อเฮาจะมาเซาะกิ๋นนี่ มันแข็งไปละ ยอดมันน่ะ ก็ฝากไว้เป๋น ขอสุมาเนาะ เป๋นข้อคิดเตือนจิตเตือนใจ๋กับญาติโยมตังหลายตวย ได้นำไปใจ๊ ก็ดังตี้รายก๋านได้บอกไป เริ่มแล้วเนาะ หวัดเริ่มถามหาละ เฮาวันนี้เฮาจะปะกั๋นด้วยรายก๋านใหม่ รายก๋านม่วนๆ ฟังสบายๆ เป๋นเปื้อนเป๋นฝูงยามเจ๊า ก็เยียะก๋านกั๋นไปตวย ฟังรายก๋านไปตวย บ่หื้อมันได้เงียบได้เหงา ก็ขอหื้อเป๋นก๋ำลังใจ๋หื้อกับทุกท่านเนาะ ในวันนี้ เป๋นก๋ำลังใจ๋ เปื้อตี้ญาติโยมเฮาจะได้มีก๋ำลังจิตก๋ำลังใจ๋ในก๋านปฏิบัติกิจหน้าตี้ต่างๆ ของเฮา ในวันนี้หื้อมันฝ่าฟันผ่านพ้นไปด้วยความราบรื่นเรียบร้อยดีงาม ก็สลับฟังเพลงกั๋นไป วันนี้สบายๆ ในรายก๋านรุ่งอรุณใต้ร่มโพธิ์เนาะ ฟังรายก๋านสลับกั๋นไปยามเจ๊าม่วนๆ รุ่งอรุณใต้ร่มโพธิ์ ดำเนินรายก๋านโดยตุ๊ลุงในวัง วัดวังสิงห์คำได้นำเอารายก๋านวันนี้ปฐมฤกษ์ วันเสาร์ วันอาทิตย์ แม่เฮาโขนคำเอาไว้หั้นก่อน ใก้จะอวสานละ วันนี้ก็เลยวันหยุด ปี้น้องญาติโยมศรัทธา หยุดก๋านหยุดงานวันนี้ บ่ได้ไปก๋านไปงาน ก็หยุดพักผ่อน ก็เลยพักกั๋นไป อากาศฝนก็ตกเนาะ ตกมาตั้งแต่ตะคืน ตุ๊ลุงก็เลยได้จ๋ำวัดเหียน้อยเดียว ผ่อต๋านี่ยังเป็ดผ่อแดดนะวันนี้ อย่างตุ๊ลุง ตะคืน กว่าจะจ๋ำวัด กว่าจะจัดเตรียมความพร้อม ในก๋านเตรียมสถานตี้งานบุญกฐินตี้วัดวันพูก วันอาทิตย์จะตอดกฐิน แต่ว่าก็ได้ตกแต่งดาจัดเตรียมความพร้อมต่างๆ วันนี้เป๋นวันเตรียมความพร้อมเต็ม แต่ว่าก็เอาต้นเอาหยังขึ้น ผ้าไตรบริขารอัฐบริวารต่างๆ ขึ้นตั้ง ตะคืนก็ไลฟ์สดหื้อญาติโยมญาติธรรมครูบาอาจ๋ารย์ได้ผ่อกั๋นไป กว่าจะได้จ๋ำวัดจ๋ำวา ก็ปาเข้าไปปู๊นน่ะ เตี้ยงป๋ายละ เตี้ยงคืน 24 นาฬิกา หรือว่า 00 นาฬิกาปู๊นละ ก่ำลังมอกงีบสักกำ ปรากฏว่าพระพิรุณท่านโปรยน้ำลงมาห่าใหญ่ๆ สะดุ้งตื่นมา ฝนตก ฟั่งลงไป ลุกไป เก็บเครื่องอัฐบริขาร ผ้ากฐิน ผ้าไตร บาตร เข้าฮ่ม หัวเฮอบ่มี เปียะบล็อกซอกแซก ตี 3 เกือบๆ จะตี 3 ละ ฝนตก จะลวดเต้าบัดนี้ มันก็เลยลวดบ่ต้องจ๋ำวัด บรรยากาศก๊อบๆ แก๊บๆ ขีดหั้นเขียนนี่ไป ปะทะสาบฝน ตะคืนฝนซัดลงมาไปฮำฝน เจ๊านี้วัด เป๋นจังหวัดละสาบมาหน้อย จ๋ามชิวๆ หลังวันพูกมาจ๋ามเปิ้นบ่ใก้มันเด้อ พระพิรุณโปรยปราย เปิ้นว่าหยังก่อ เศรษฐี ตางสันป่าฝ้ายเปิ้นจั่งหยอกนะ เศรษฐีทำบุญฝนตก ยาจกทำบุญแดดออก นี่เหรอ ตี้วัดนี่ส่วนมากจะเป๋นจะเอี้ยะ วันเกิดก็เหมือนกั๋น วันเกิดนี่ เดือนสิงหามันต้องฝน โดนกู้ปี๋ แต่ว่าในระหว่างวันงานจะบ่ตก เปิ้นจะตกเมื่อคืน ก็เป๋นสิ่งดีเทพเทปาอาฮัก เปิ้นได้ฮู้ได้หัน ตี้เฮาต้านตังหลายร่วมแรงร่วมใจ๋กั๋น ทำบุญสุนตาน วันนั้นก็เลย โห มันบ่จ๋ำ มันบ่หลับก็บ่หลับเว้ย ลวดเยียะก๋าน ตะกี้ก็ไปเคลียร์ตางปู๊นเสร็จ เปิดเพลงม่วนๆ ทิ้งไว้ ดีต้านเจ้า ผอ. คุมอยู่ ล่นเข้ามาเกือบบ่ตัน ก็มาจัดรายก๋าน เสร็จจากรายก๋านวันนี้ก็ลุยงานต่อ ก็ ตังนี้วันนี้คงจะมีหลายตี้หลายตางเนาะ ฝนตก ตั๊กตายกั๋นหน้าไมค์ โยมพัดกะ โยมแม่นนะ โยมเพชร โยมพัด อ่านบ่ได้ ตะบ่าเดี่ยวนะโยมเหย ขอเมตตา อัน เปิ้นก็เฝ้าเข้าดูรายก๋านตึงวันนะ แต่อ่านจื้อเปิ้น PH อะหยัง ET อ่านบ่ได้ตุ๊ลุงป่าฝ้าย อักษรภาษาอังกฤษ PHET อ่านเป๋นตั๋วนี้ตุ๊ลุงอ่านได้นะ แต่ถ้ามารวมผสมแล้วตุ๊ลุงอ่านบ่ได้ละ เจริญปอนยามเจ๊า กราบถวายก๋านต้อนฮับยามเจ๊า ต้านเจ้าแจ่มพระครูสถิต เจติยารักษ์ เข้ามาฮับชมเป๋นก๋ำลังใจ๋ตลอด อาจ๋ารย์ก็ตะคืนขนาดไลฟ์สดเปิ้นก็ดูอยู่ ขอบพระคุณเป๋นอย่างสูงเน่อ ก็ได้เข้ามาชม แล้วก็ถวายก๋านต้อนฮับต้านเจ้า ต้านพระครูสิริวชิโรภาส วัดสันป่าฝ้าย ป้อเลี้ยงนิคมอุตสาหกรรม เจ้าพ่อนิคมอุตสาหกรรม แจ้งมาเปิ้นอวยพร สาธุเจ้า โรยโรย สาธุ ขอฮับปอนอันประเสริฐนี่เน่อ สาธุตวย เจริญปอนโยมชนจันทร์ ซอนคำ สาธุเจ้า เจริญปอน เจริญปอนป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ เจริญปอนยามเจ๊าเน่อ เจริญปอนโยมจรัญสุธา โยมปีอภิวัน เข้ามาชมมาฟัง โยมทองคำ ทิวงศ์คำ กราบไหว้สาอนุโมทนาบุญตวยเจ้า สาธุ โยมปี้อัญชลี คำกิติ ยายเพลิน เปื้อนเกษตร แล้วก็โยมสุปราณี รูมา ป้อเลี้ยงบอกว่าอย่างนี้ กราบไหว้สา สาธุเจ้า สาธุครับ ดีใจ๋ได้ฟังเสียงต้านพระครูตุ๊ลุงในวัง ตั้งจิตตั้งใจ๋ อะหยังเนี่ย ตั้งจิตตั้งใจ๋ ใจ๋เงินใจ๋คำ ใจ๋เงินใจ๋คำ เพราะเนี่ยต๋ายังเป๋นเทศน์เนี่ยป้อเลี้ยง สู้อดทนไป เปื้อญาติโยมศรัทธา วันนี้เดี๋ยวก็โยมพ่องเนาะ ตอน โยมก็มาพ่อง งานเตรียมงานกั๋นไปพ่องวันนี้บนวิหารเนาะ ปิ๊กมาบ้านเบิดก็ถ้ามีเวลาก็มาเยี่ยมเนาะ มาเยี่ยมมาเยียนมาเป๋นก๋ำลังใจ๋อันสำคัญ ตะวาเขาถามหา มีกาตะวาแม่เลี้ยงมาจ้วยวันค่ำ ขอบคุณตวย แล้วก็ ต้านอาจ๋ารย์พระครูสิริบอกว่าหยัง ใบปานเปียะหมดก่ะ บ่เปียะ ปะโธ่ บ่าเดี่ยวนี้เปิ้นป้องกันอย่างดี วิธีก๋านก็คือใส่ถุงพลาสติก ซื้อถุงมาใส่ เสียบแบงก์ เพราะมันสอนหื้อฮู้ 10 กว่าปี๋ วันเกิดตุ๊ลุง วันเกิดผมนี่โดนกู้ปี๋ ปี๋แรกๆ นี่มีอันใดเป๋นสตางค์ อันใดเป๋นไม้เหี่ยว เปียะหมด ปี๋ต่อมาก็แก้ไขไป แก้ไขไป บ่าเดี่ยวนี้บ่ได้ห่วงสตางค์ เปียะห่วงผ้า ตะคืนผลัดประเป็ด สองใจ๋สองคอจะเยียะใดนี่ ผ้าบ่ลังเปียะหื้อก้า ถอยเข้าไปก็ได้ก็ถอดอังสะ ใส่กับสบงอะ จ้วยกั๋นตี้โยมเมีย บ่าจ้องบ่าเจิ้งอะ ล่มล่ม กั๋วผ้าเปียะ ยิ่งผ้าไตรตี้ได้รับประทานจากเจ้าพระคุณสมเด็จเนี่ย ถ้ามันเปียะไปเอาตี้ไหน ไปขอเปิ้นใหม่ก็บ่ได้ มีกรุงเทพฯ ปู้น อันหมู่นั้นยังแควนกั๋นตะวาไปซื้อมาตี้ร้านอิจุหลี ซื้อผ้าไตร ซื้อหยังมาตวย ตี้ร้านร่มใบบุญพ่อง เอามายังปอซื้อได้ก่ะ แต่ถ้าของเจ้าพระคุณสมเด็จเนี่ยไปซื้อตี้ไหน มันบ่มี เลยเก็บ เก็บ เก็บลงมา วันนี้ถ้าแดดมีก็จะตาก ถ้าแดดมีก็ต้องใจ๊ไดร์เป่าแล้วนะ เพราะบึดจะสมโพธิละ ต้านพระครูสิริบอกว่าใบปานเปียะหมด ไม่เปียก ใบซาวก็ตึงบ่เปียะ แต่หัวตุ๊หลวงนี่เปียะก่ะ หัวตุ๊หลวงกับผ้านี่เมียล่ำจ่อ ได้โสกน้ำตะคืนตี 3 ป๋ายอะ เพราะน้ำเป๋นน้ำฝนเนาะ ถ้าเฮาเปียะมาเจ็ดบ่ได้ก็จะเป๋นหวัด บ่เหลืออาบน้ำโสกน้ำตึงเดิ็กนั่นน่ะ ยังสาบอ่อยๆ อยู่ฮะ วันนี้ถ้าจะมีละ เจริญปอน โยมแม่จันดี วิสุทธินันท์ กราบสาธุเจ้า เจริญปอนโยมแม่ตวยเน่อ แล้วก็ ต้านเจ้าว่าถ้าบ่เอา เอาก่ะ นี่ไปเอาตังหนองปะ เอาตังสันป่าฝ้ายมาตวย ก็หมู่นี้มันมีปัญหาเนาะ เฮาแก้ได้อยู่ ปัญหาเหล่านี้แก้ได้ทุกปี๋ ก็ขอบคุณตี้ครูบาอาจ๋ารย์ญาติโยมเป๋นก๋ำลังใจ๋ตวย เข้ามาชมมาฟัง แล้วก็หื้อก๋ำลังใจ๋เนาะ ตุ๊ปี้สมพร ติตะโสภโณ ก๋ำลังเข้ามาชมวันนี้ วันนี้เป๋นรายก๋านรุ่งอรุณใต้ร่มโพธิ์ เป๋นก๋านจัดรายก๋านไปตวย อู้จ๋าภาษากั๋นไปยามเจ๊า หื้อความสุข แล้วก็ฟังเสียงเพลงม่วนๆ ไปตวย ก็ฟังเพลงกั๋นต่อ ก็เดี๋ยวมาอู้มาจ๋ากั๋นต่อไปเนาะ ทุ่งท้องนาเป๋นแดนสวรรค์ สองเราจ๋ำมั่นซาบซึ้งตรึงใจ๋ ควงคู่เคล้าคลอเดิน เพลิดเพลินพนอไป ตื้นตันหวั่นไหวเกินเอ่ยวจี อ่านหัวใจ๋จากต๋าก็ฮู้ แฝงแววรักท่วมท้นฤดี อย่าไกลมาลายไป อย่าไกลแม้นาที อย่าให้ปี๋นี้เฝ้าแต่ตรมใจ๋ พี่ยังจำได้ ใจ๋พูดกั๋นสักครั้ง รักเธอเจียงกลาง ส่วนเธอรำคาญ เฝ้าปองรักนานมา เมตตาเห็นใจ๋กั๋น อย่าเพียงให้ฝันรักอยู่เดียวดาย เปิดหัวใจ๋พูดกั๋นสักครั้ง รักเธอเจียงกลาง ส่วนเธอรำคาญ เฝ้าปองรักนานมา เมตตาเห็นใจ๋กั๋น อย่าเพียงให้ฝันรักอยู่เดียวดาย ก็ฟังเพลงกั๋นสลับไป ในอากาศเย็นๆ ยามเจ๊า รุ่งอรุณใต้ร่มโพธิ์ ก็คือความหมาย เมื่อเจ๊าแจ้งมา เฮาผ่อต้นโพธิ์ ผ่อวัดผ่อวา ก็มีจิตใจ๋เยือกเย็น ยิ่งเฮาได้ตื่นมา ได้ไหว้พระนบธรรม ได้น้อมนำกำสั่งกำสอนของครูบาอาจ๋ารย์ ของป้อของแม่ มาประพฤติปฏิบัติ ก็จะเป๋นก๋านดี ตื่นมาแล้ว ทำกิจวัตรส่วนตั๋ว อาบน้ำอาบท่า สรงน้ำสรงท่า ทำหยังเสร็จ ก็หาเวลาแบ่งเวลาเหียสัก 4-5 นาทีเน่อ เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า ไหว้พระนบธรรม นั่งสมาธิสัก 2-3 นาที บางท่านก็เป๋นชั่วโมง ตี้เปิ้นเกยปฏิบัติ แต่ท่านตี้ยังบ่เกย ก็ก้อยๆ ไป ก้อยๆ เป๋นไป ผ่อตั๋วเก่า กึ๊ดพินิจพิจารณาในรอบวันตี้ผ่านมา เฮาได้หยังพ่อง ทำอันใดลงไปพ่อง อาจจะเป๋นทิฏฐิสิ่งตี้ดี เฮาก็เอามาปฏิบัติต่อ ถ้าหากว่ามันเป๋นสิ่งตี้อาจจะผิดพลาด ก็แก้ไขหื้อมันดีขึ้น ก็จะนำปาหื้อทุกอย่างประสบความสำเร็จ ประสบความสำเร็จผล ถ้าหากอย่างตี้ย้อนไปตะเกียะ ลุกขวาย ก็จะบ่ตัน จะอาบน้ำอาบท่าก็แบบรีบร้อน ไปเยียะก๋านก็ฟั่ง บ่ตันได้กึ๊ด บางเตื้อ อ๋อ มันจะสำเร็จ สำเร็จลำปอม ขะแหละแคะหน้อยเดียว สุดท้ายมามันจะบ่ตัน แต่ถ้าเฮาตื่นเจ๊า แป๋งจิตแป๋งใจ๋หื้อใสสะอาด ก็จะมีเวล่ำเวลาตี้เฮาจะได้พินิจพิจารณา อันไหนตี้มันผิดมันพลาดไปวันก่อน เฮาก็สามารถตี้จะปรับปรุงวันนี้หื้อมันดีขึ้น ก็ฝากไว้กับทุกท่านตวย เจริญปอนปี้อ้ายจ้างซอ ยุทธนา หางดงเน่อ กราบไหว้สา เจริญปอนตวย ถวายการต้อนรับตุ๊ปี้สมพรเน่อ ตุ๊ปี้สมพร ทิตะโสภโณ มาบอกกราบไหว้สาครับท่านพระครู เหมือนเดียวกั๋นเน่อ กราบไหว้สายามเจ๊า ปี้อ้ายยุทธนาบอกว่า เมื่อเจ๊านี่อาจจะอ่วมๆ มันอ่วม อ่วมฝนในตะวานี่ แต่ว่าหนาวก็บ่ใจ้ ต๋อนนี้ซัดลงมานึ่งห่า ผ่านไป อากาศก็จะคงจะเริ่มเย็นๆ ลงแล้วเนาะ โยมแม่จันดี กราบไหว้สาเจ้าท่านพระครู เจริญปอนโยมแม่เน่อ วันพูกปะกั๋น วันพูกนี่สิงห์เหนือเสือใต้ก็ถ้าจะมาหลายท่านหลายคน ก็ในยุคสถานการณ์จะนี้ก็ มันถามว่าเปิ้นจะมีแห่ กู้ปี๋นั้นจะแห่กฐิน องค์กฐินรอบบ้าน แต่ปี๋นี้สถานการณ์บ่เอื้อ ก็คงจะแห่วันพูก บ่ใจ้แห่รอบบ้านเน่อ ตั้งขบวนแห่เข้าวัด เปื้อหื้อเป๋นมังคละมงคลแก่คณะท่านเจ้าภาพ และญาติโยมศรัทธาเฮาตวย วันพูกจะไปลืมเน่อ ใผว่างเว้น ก็มาร่วมโมทนาบุญในวังตวยกั๋นเน่อ งานบุญ มหากุศล ตานะบารมีธรรม กฐินสามัคคีมหากุศล ปี๋นี้เป๋นนาบุญดังตี้ได้แจ้งไป ได้ฮับเมตต๋าจากเจ้าพระคุณสมเด็จพระมหาวีรวงศ์ เลขานุการเจ้าพระคุณสมเด็จพระสังฆราช สกลมหาสังฆปริณายก เจ้าพระคุณโปรดประทานผ้ากฐิน มอบหื้อผ่านมาหื้อคุณโยมบุญชัย บุญมาศักดิ์สิทธิ์ โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ โยมป้อจันทร์บุญมา แม่ตูนแก้ว ทาคำแปง และครอบครัว ป้ออนันต์ แม่วงเดือน ทองศักดิ์ และครอบครัว และญาติโยมศรัทธาสาธุชนเฮาทุกท่าน ได้น้อมถวายเป๋นตานในโอกาสนี้ตี้วัดวังสิงห์คำเนาะ ก็ขอเจิญจวนทุกท่านได้มาร่วมบุญกุศลตวยกั๋น ส่วนท่านตี้บ่ได้มา มีเจตนา โอ้ ปี๋ไหนมีเตื้อง ใค่กิ๋นใค่ตานฮ่วมกับตุ๊ลุง ก็เจริญปอนเจิญตางหน้าไมค์ได้ ต๋ามจิตเจตนาศรัทธาเนาะ ก็ฝากเอิ้นเจิญจวนตวย ก็ฟังเพลงกั๋นต่อ ก็เดี๋ยวก็มาอู้มาจ๋ากั๋น หื้อสมกับรายก๋านรุ่งอรุณใต้ร่มโพธิ์ ขาดไออุ่น ปบปะรายก๋านรุ่งอรุณใต้ร่มโพธิ์ ฟังเพลงสลับกับได้อู้ได้จ๋าธรรมะยามเจ๊า ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นตางสถานีวิทยุคลื่นพระพุทธศาสนาจริยธรรม FM 96 เมกะเฮิรตซ์ ดำเนินรายการโดยตุ๊ลุงในวัง เป๋นผู้ดำเนินรายการนำรายการรุ่งอรุณใต้ร่มโพธิ์ มาปบมาปะเป๋นวันแรก วันเสาร์ วันอาทิตย์ ฟังเพลงกั๋นไปตวย เป๋นเพลงในอดีต เป๋นเพลงตี้ย้อนยุค ฟังแล้วบ่ใจ้ฟังกับเพลง เพลงก็มีสาระ แต่ว่าจินตนาการย้อนไป บางท่านอย่างอี่ป้ออี่แม่ตี้อยู่บ้านอยู่จอง บางท่านก็วัยก๋างคน วัยเลยก๋างคนนี่ จะได้นึกเถิงขี้ตี๋นขี้มือบ่าเก่าบ่าเดิม นึกเถิงเรื่องราวในอดีตตี้ผ่านมาตวย ก็เป๋นก๋านทวนความหลังเนาะ ในรายการรุ่งอรุณใต้ร่มโพธิ์ตี้ได้ดำเนินก๋านหื้อ ก็หวังว่าคงจะเป๋นรายก๋านตี้ถูกใจ๋เนาะ กับญาติโยมศรัทธานาบุญเฮา ก็ทุกเจ๊าปะกับรายก๋าน ซึ่งได้รับเมตตาจากต้านผู้อำนวยก๋านสถานี บ่ว่าจะเป๋นสถานีวัดฝายหินนี้เป๋นแม่ข่ายหลัก แล้วก็สถานีวัดหนองก๋าย สถานี CM77 เป๋นแม่ข่ายหลัก แล้วก็ตางวัด สถานีของตางพระพุทธศาสนาจังหวัดเจียงฮาย อันนี้ก็ตางต้านผู้อำนวยก๋านเปิ้นได้เอาเทปรายก๋านไปออก เอาเทปรายก๋านไปออก ก็อาจจะบ่ตรงกับรายก๋านสดๆ อย่างวันก่อนแม่อุ๊ยเปิ้นฟังสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ประมาณ 2 ทุ่มกว่า แม่อุ๊ยโทรมา อัน อุ๊ย ขอฮอมสตางค์หน่อยโล ฮอมอะหยังอุ๊ย อันเปิ้นแป๋งคันได อะหยังน่ะ คันไดขึ้นวัดแม่กืด โอ้ อุ๊ย เปิ้นปอแป๋งปอยหลวงแล้วโล ฮะ อุ๊ย ก่ำลังได้ยินนี่ อีโล ก็เลยว่าอันนั้นมันเป๋นเทปรายก๋านนะ เปิ้นจะเอาไปออก ก็เป๋นหยังอุ๊ย ใค่ฮอมกฐินตวยก็ได้โล สดๆ นี่ ก็เลยฮอมกฐินไปฮะ เนี่ย ก็ต้องแจ้งตวย เพราะว่าบางสถานีก็เป๋นเทปเนาะ บางสถานีก็เป๋นรายก๋านสด สามสี่สถานีตี้แจ้งนี้ นี่เป๋นรายก๋านสดๆ ยามเจ๊า ก็ขออนุโมทนาขอบพระคุณกับต้านผู้อำนวยก๋านสถานีวิทยุทุกๆ สถานีตวย ตี้ได้เมตตาถวายเวลา เจริญปอนโยมอำพร กันทมี เข้ามาชม โยมณัฐวุฒิ ณัฐวุฒิ ณัฐวัฒน์ ปี้อ้าย แล้วมันวัดวุฒินี่มันเนี่ย WT นี่มันอ่านบ่ได้ ณัฐวุฒิ วุฒิมันจะต้องมีแหมตวงนะ วัดมันก็ต้องมีแหมตวงนะ แต่ว่ามันตก ก็ว่ามันตึงเป๋นเยียะ ตุ๊ลุงอ่านบ่จ้างนะ บอกซื่อๆ ก็เลยลัดไป วุฒิกับวัดนะ มันตึงมีสองตั๋วเนี่ย บ่วัดกับวุฒิ วุฒิกับวัด ถ้าบ่ถูกก็สุมาอภัยเนาะ ชื่อนั้นสำคัญไฉน เปิ้นว่า ก็ตั๊กตายกั๋นในยามเจ๊า ใผจะตั๊กจะตาย ตางหน้าเฟซหน้าไมค์ก็ตั๊กกั๋นเข้ามาได้เนาะ วันพูกนี้ต้องขอประทานอภัย พูกนี้หยุด เพราะพูกนี้มีงานใหญ่ วันนี้ก็เตรียมตางนอกแล้ว แล้วก็จะลาเนาะ ก็วันพูกจะมีงาน ก็เลยได้มาอู้มาจ๋า มาประชาสัมพันธ์งานก๋านบุญกุศลหื้อญาติโยมศรัทธาตวย ต้านผู้ใดจะอู้จะจ๋า จะร่วมโมทนาบุญอย่างใดก็โทรเข้ามาได้เนาะ 081 783 6540 081 783 6540 ก็เข้ามาได้ โทรเข้ามาร่วมในรายการก็ได้ เพราะวันนี้เป๋นรายการวันแรก รุ่งอรุณใต้ร่มโพธิ์ ดำเนินรายการโดยตุ๊ลุงในวัง ใผฟังอยู่ตี้ไหนตางใด เป๋นจาใดพ่องก็โทรเข้ามาร่วมในรายการก็ได้ 081 783 6540 โทรเข้ามาร่วมรายการ วันนี้ได้จัดเป๋นวันแรก ก็ยังจะต้องดูไปก่อนว่าจะปรับปรุงอันใดจาใดพ่อง ถูกใจ๋หรือไม่ ถ้าบ่ถูกใจ๋ก็บอกมา จะได้ปรับหื้อมันถูกใจ๋ญาติโยมศรัทธานาบุญตวยเนาะ ใผลุกหรือยัง วันนี้ฮู้สึกว่าตางในเฟซก็บ่ปอหลาย ตางในเฟซก็บ่ปอหลายเต้าใด มีสุดท้าย ท้ายสุด โยมจรัญ สุธา โอ้ วันนี้สิงห์เหนือมาเจ๊า อ้าว เจริญปอนยามเจ๊า นมัสการยามเจ๊าเหมือนกั๋น ว่า โอ้ พระพิรุณเปิ้นยินดีตวยเนาะ พระพิรุณเปิ้นยินดีตวยเนาะ เออ ปอด จุ่ม ทอด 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 เออ จุ่มหดตึงตุ๊หลวง หดตึงต้นอะ เนี่ย สิได้ว่ากลัวบ่ตกนะ เออ ถ้าจะทั่วหมดแหม อันบ่ฮู้ว่าขวายมาอาจจะตก แต่ก็ไม่มืดอยู่เจ้า มืดเจ้า อากาศเย็น วันพรุ่งเจอกั๋น เออ ตี 3 เอาตุ๊หลวงเปียะหลอกซอกแซก ดี มันผะเลิดหยาดลงเวทีหั้นตั๋ว ท้อ ถ้าอยากกฐินดังเนอะ เออ ไอ้ประมาณนั้นว่าเปิ้นว่ากิ๋นตานใหญ่ กิ๋นใหญ่ตานหลวงนี่นะ บ่ได้นะ ก็นั่นน่ะ ก็ก้อยสักตี้อะ อัน เนี่ยเปงก๋างจ้องหลวง เอามาเป้ามาจ้อง เอามาอย่ามาก๋างจะได้ อันจ้วยกั๋น ตึงแม่ปุงนัน ตึงป้อแก้ว เอาจ้วย อ๋อ เก็บผ้าลง เปิ้นห่วงสตางค์ เฮาห่วงผ้า แม่ก็เป๋นห่วงงั้น อันน่ะกะ กั๋วอัน กึ๊ดอะ เอาลืมกึ๊ดไปว่า พอแล้วไปจ้วยแล้วกำว่าเอาแบงค์เสียบในพลาสติกเนาะ เออ นั่น เออ บ่มีปัญหาละ เจ้า ปลอดภัย เออ เปิ้นห่วง ถ้าเป๋นตางตี้เปิ้นยกโต้นเนาะ เฮาไปยกรถโต้น มันต้องเป๋นหยัง เออ ยกผ้า ถ้าเป๋นห่วงหยัง เออ กั๋วเขาไปลัก เขาไปขโมย มี ต้านถ่ายเดี๋ยวคืนแม่ดูหน่อย เออ แม่ดู เออ เออ ก็นอนเฝ้ากั๋น แต่ก่อนวัดเจดีย์ก็เอี้ยเหรอ ตั้งต้นอย่างนั้นนะ ผมได้นอนเฝ้า ก้าตุ๊เปงคนเดียวก็เหลือเบอะแล้วนะ ปะท้อ ก้าตุ๊เปงปราบกำเดียวอะ ตุ๊เปง ตุ๊ดา ตุ๊แก้ว เออ ตุ๊นัน ตุ๊ศักดิ์ นอนกั๋นตะคืนน่ะ โอ้ แต่ตอนฝนตกนี่มีก้าตุ๊เปง ตึงตุ๊หลวง ตุ๊นัน เออ จ้วยกั๋น มันนั้นเขาลุกเขามีผ้าเปลี่ยนว่ะ เออ เออ เขาไม่ไก๋ลูก สาธุนะแม่เนอะ โอ้ นมัสการ พรุ่งนี้เจอกั๋น สาธุ สาธุ ขอบคุณโยมแม่จันดี วิสุทธินันท์ อ้าว ป้อเลี้ยง ว่าได้ ครับ ไหว้สาครับ โอ้ บุญกิ๋นบุญตานจุ่มเย็น เป๋นหยังเนี่ย บุญกิ๋นบุญตาน เตวบุตรเตวดา เปิ้นฮู้เปิ้นหัน ครูบาเจ้าศรีวิชัยโดย เปิ้นฮักษา เปิ้นผ่อเปิ้นปอยเน่อ ได้เตียนดีตานงามเน่อ ขอไหว้หินเอาตวยเน่อ ระลึกเถิงอยู่เสมอ ไหว้สาจะได้ตานใหญ่ตานหลวงนี้ ขอฮักษาต้านพระครูพิสิทธิ์ศิลาภรณ์เอาตวยเน่อ ดีมีสุขตั้งจิตตั้งใจ๋ ศรัทธา เอฟซี นักศีลนักบุญกู้ผู้กู้คนเน่อ มีเวลาว่างก็มาร่วมเอาบุญใหญ่บุญหลวงตวยกั๋นเน่อ สาธุ สาธุ ก็ซื้อเนี่ย โอ้ย ซื้ออย่างจะไปใส่ตังค์แล้วครับ เตรียมเนี่ย เดี๋ยวลองไป สาธุเน่อ ไหว้สา ตั้งจิตตั้งใจ๋เน่อ จิตใจ๋ดีงามเน่อ สาธุ อนุโมทนาขอบคุณเน่อ สาธุ ขอบคุณกับโยมป้อเลี้ยง อันเนี้ยก๋ำลังใจ๋ ฝนตกแดดออกก็นึก นะ ตุ๊อัน ป้อเลี้ยงก็บอก อดเอาเน่อ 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 ก็อดเอา อดเอา จ๋นแหมวัน พูกแหมวัน ก็ผ่อต๋านี่อดบ่อด แสบต๋าวีวีวอวอ มันจะหลับมันก็ตึงบ่หลับ ก็เจ๊าก็เนี่ย น้ำขิงหนึ่งแก้ว ตามด้วยกาแฟไปหนึ่งแก้ว ก็เดี๋ยวก็เนี่ย ตะกี้เนี่ย แบรนด์ซุปไก่แหมหนึ่งก๊อก พอมาโล มันจะเป๋นอะไร สู้ นางป้อเลี้ยงบอก เอา อดเอาเน่อ นะ จ๋ำกำ อดเอา มันตึงเป๋นบุญเป๋นกุศล จ้วยกั๋นรำลึกไป เอา ใผจะอู้ตวยเข้ามาเน่อ วันพูกโยมแม่จันดีก็จะล่องมา หมู่เสือใต้จะมาก็เงียบ ช่วงนี้เสือใต้เงียบ หาย บ่าลังไปปะอันนี้แล้วกะ หาแจ๊บ บ่าเดี่ยวบ่าล่ำมา อาจ๋ารย์คำว่าจะได้ อาจ๋ารย์คำนี่ถ้าเป๋นหนุ่ม ถ้าอาจ๋ารย์คำหนุ่มหน่อยมาหาจะเอามา เอา ว่าจะได้ ว่าแล โอ้ ดักปิ้ง อาจ๋ารย์คำ ใผว่า อันตุ๊เจ้าไปฮ้องเปิ้นอย่างอั้น เกยเล่นหยอกเปิ้น อายุเปิ้นก่ำลัง 8 ขวบ โทรมาแล้วก็บ่อู้ หมายความว่าใดเนี่ย กั๋วได้ฮอมกฐินกะ นี่มาถามมากะ นานแล้วไปหื้อแล้วยายไปถามเมื่อยังบ่หันเตื้อ นะ ตือบอกแล้วว่าโอนมา อัน อุ้ย เกยไปปุ้น แล้วก็ถามเจือนะ จะไปถาม ถ้าได้จะบอก ถ้าบ่บอกก็คือบ่ได้เตื้อ อ้าว ใผจะอู้ตวยตุ๊ลุงเข้ามา วันนี้รายการ นี่ว่าบัด มันนี่แมวขนคำไปไหนน่ะ แมวก่ำลังไปขนคำหื้อตุ๊ลุงไปอยู่เน่อ ขนคำไปไหน ขนไปใส่กฐิน แมวก่ำลังไปขนคำอยู่ วันนี้รายการใหม่ รุ่งอรุณใต้ร่มโพธิ์ เจริญปอน เจริญปอน เอ้า จากไหน โอ้ย ไม่ได้ก็ติดเตียง ติดเตียง ไปติดมาหยังล้ำเหลือ บ่ลุกโล้น เออ ต้องใจ๋แข็ง เออ เออ ไม่ไปเยียะตานบ่ได้ มีสตางค์ สาธุ อนุโมทนาเน่อ เออ ขอบคุณหลายๆ เออ เปิ้นติดเตียง เออ ก็เป๋นก๋ำลังใจ๋เน่อ บ่ใจ้กับแม่ บ่ต้องไปเดือดร้อน ทำใจ๋สบายๆ เฮาว่าเฮาเป๋นโมอี้ เปิ้นหนักกว่าเฮาก็มีเน่อ เป๋นก๋ำลังใจ๋หื้อ เจริญปอน เออ หลุดไปแล้วเด้อ เข้ามาใหม่ หลุดไปแล้ว 081-783-6540 เข้ามาใหม่เน่อ 081-783-6540 ดีเจก็ดีเป๋น เพลงก็ดีเซาะ เอาเข้ามา ใผจะอู้ตวยตุ๊ลุง ตะกี้หลุดไปแล้วเด้อ เข้ามาใหม่ เอา โอ้ย มันจะได้ เจริญปอน โอ้ ก็เปิ้นไลฟ์สดนี่มันผ่อกะ เออ ก็นึกว่าเกยผ่ออี้ บ่ได้ผ่ออี้เนาะ อ๋อ เออ เออ สาธุ อนุโมทนา บุญรักษา เจริญปอน สาธุ อ้าว ใผจะอู้ตวยเข้ามา 081-783-6540 081-783-6540 ใผฟังอยู่ตี้ไหนตางใด แจ้งผลก๋านฮับฟังเข้ามา วันนี้เป๋นวันแรก รายการรุ่งอรุณใต้ร่มโพธิ์ อ้อ จื้อคึหั้นนะ ฟังเพลงตวย เอา แม่มอนว่าใด เจ้า ขอบคุณ เจ้า อนุโมทนา เด็กหญิงจันทร์คำ แสงบุญ มาบ่ได้ ใจ๋อยากจะมา อี้โล ผมพ่องตุ๊ลุงอย่างว่านี่เคียวคนเฒ่า ก็เคียวคนเฒ่านะ อายุจะได้ยืน ถ้าบ่เคียวมันบ่ม่วน อ้าว 081-783-6540 เซาะเพลงบุญม่วนหื้อตวยก็ดีเซาะนี่ ใผจะอู้ตวยตุ๊ลุง ใผจะฮ่วมบุญกุศลเน่อ เหลือเวลาอีกไม่กี่ชั่วโมง 30 กว่าชั่วโมง วันพูกจะตานละ ถึงบ่ถึง เออ บ่ถึงแล้วกะ พูกบ่าย 2 โมงจะตานแล้วเน่อ ใผบ่ได้ฮ่วมบุญกุศลกับตุ๊ลุง สามารถโทรเข้ามาได้ ร่วมกั๋นได้ ร่วมบุญหยังตุ๊ลุง กฐินสามัคคีมหากุศล เป๋นบุญใหญ่บุญหลวง ก็หลวงพ่อมหารัตนอุบาสกอุบาสิกา โยมป้อเลี้ยงแม่เลี้ยง โดยเฉพาะป้อเลี้ยง โอ้ ผ่อฮู้ว่าเจ้าพระคุณสมเด็จประทานผ้ามาหื้อ ร่วมกับคุณโยมบุญชัย กับญาติโยมเจ้าภาพ ป้อเลี้ยง โอ้ อัดอั้นตันใจ๋ ปีติยินดี ร่วมกับศรัทธานาบุญเฮาตวย บุญมันผ่อบ่หัน แล้วก็แม้แต่ตุ๊ลุงยังบ่นึกว่าจะได้ พอดีเปิ้นประทานมาก็เป๋นบุญกุศลตวย ตี้เฮาได้ร่วมกั๋นสรรสร้างมาเน่อ ใผจะฮ่วมบุญตวยก็ฮ่วมได้ อ้าว เจริญปอน เจริญปอน สองปอน สามปอน ตัดเลย ปอนใดก็ดักปิ้ง โทรแล้วติดแล้วก็อู้เลย เออ ถ้าบ่อู้ก็ตุ๊ลุงก็ตัดเน่อ เพราะว่าฮัลโหล สามโหล สี่โหล บ่โหลสักอย่างก็อนุญาตตัดสาย แปลว่าตุ๊ลุงสวกนะ ไม่ได้สวกก็มันอะโหล แล้วมันไม่มีสัญญาณตอบรับจากเลขหมายตี้ท่านเรียก โทรมาแล้วก็อู้ตวย ถ้าบ่อู้ก็บ่ต้องโทรมา มันตื๊ดตื๊ดตื๊ดแล้วมีอะหยังฮู้เดือดเซ้า เสียงไก่ฮู้ เสียงอะหยังลงโค้งเค้ง บ่อู้สักเตื้อ สายอื่นจะได้เข้า ถ้าโทรมาแล้วก็อู้ตวย อ่ะ มีใครโทร ฟังเพลงต่อ รุ่งอรุณใต้ร่มโพธิ์ ฟังเพลงต่อ พี่ร้องสัญญา สาวชาวบ้านนา ยายไม่น่าจะมาหลอกกัน พอสิ้นเดือนเจ็ด ฝนขาดเม็ดลงไม่กี่วัน ไอ้หนุ่มบ้านเหนือลงเรือมามั่น มาหลอกลวงกัน เจ็บใจ เจ็บใจ ที่ปลูกเรือนหอเฝ้ารอคอยเธอ เพราะพี่มันเซ่อ เธอจึงหลอกแม่ดอกมะไฟ รักกันหลอกๆ เชื่อคนปีวอก ช้ำใจ ช้ำใจ จะจำจนฟ้าและดินสิ้นไป หญิงใดปีวอก จะหลอกแก้ตัว ฮัลโหล บ่ฮู้แหละ 3 โล 4 โล ผมก็ยังอย่างนี้ เดือนเจ็ดปีจอ ที่รอสัญญา สาวชาวบ้านนา ยายไม่น่าจะมาหลอกกัน พอสิ้นเดือนเจ็ด ฝนขาดเม็ดลงไม่กี่วัน ไอ้หนุ่มบ้านเหนือลงเรือมามั่น มาหลอกลวงกัน เจ็บใจ เจ็บใจ ที่ปลูกเรือนหอเฝ้ารอคอยเธอ เพราะพี่มันเซ่อ เธอจึงหลอกแม่ดอกมะไฟ รักกันหลอกๆ เชื่อคนปีวอก ช้ำใจ ช้ำใจ จะจำจนฟ้าและดินสิ้นไป หญิงใดปีวอก จะหลอกแก้ตัว เอาละเนาะ เวลาหมดพอดี ด้วยการจบเสียงเพลง ปีวอกหลอกพี่อีกแล้ว โดยโยมคุณนักร้องเอกราช สุวรรณภูมิ จบไปพร้อมกับเวลาก็หมดลง ใผกะบุโทรเข้ามาเนี่ย เลขอันเนี้ย สามรอบสี่รอบ ฮัลโหล 3 โล 4 โล ก็บ่หือบ่อือ อ้าว เวลาหมด หมดเวลาแล้วเน่อ ปะกั๋นใหม่วันต่อไป เมื่อใดบ่ฮู้เตื้อเน่อ วันพูกขออนุญาตลาทุกสถานี วันพูกนี้มาตึงบ่ได้ เพราะแจ้งบ่แจ้งก็ต้องเตรียมความพร้อม บ่วันแถมวันค่ำ ก็วันนี้บ่ได้มาอู้มาจ๋าพร้อมเพลงม่วนๆ หื้อกับญาติโยมศรัทธาได้ฟัง วันพูกใผมีโอกาสมีเวลาบ่ติดกั๋นใดก็มาร่วมกั๋นเน่อ แล้วก็ขอหื้อได้เตรียมแมส เจลต่างๆ มาป้องกั๋นตั๋ว ก๋านอยู่ร่วมกั๋น แต่ตางวัดก็จัดเก้าอี้จัดหยังเว้นระยะห่างตางสังคม หื้อกับญาติโยม เปื้อป้องกั๋นต๋ามมาตรฐานของตางราชก๋านเปิ้น วันนี้ตุ๊ลุงได้มาประชาสัมพันธ์ข่าวสารงานบุญ และได้มาตั๊กมาตายมาอู้มาจ๋ากับครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธานาบุญ ด้วยเวลาเต้าอี้เวลาหมดลงแล้ว ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่วันต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า ตลอดจ๋นญาติธรรมญาติโยมสาธุชน ป้อออกแม่ออกศรัทธานาบุญทุกท่าน บุญกิ๋นบุญตาน งานใหญ่งานหลวงงานกฐินก็ดี ตี้เฮาได้ร่วมกั๋นสร้างนี้ ก็ขอได้เป๋นพลวปัจจัยปกโฮมทุกท่าน อยู่ดีมีสุข เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง